తక్కువ ధరలోనే మంచి పావురాలు అయితే సేల్కి అయితే వచ్చాయి. సో ఫస్ట్ ఏంటంటే అమలాపురం నుంచి 2 హోమర్ పీజియన్స్ మనకి సేల్కి అయితే వచ్చినాయన్నమాట. 2 పేర్లు. ఇది వచ్చేసి పేరు నెంబర్ 1 మంచి హోమర్లు పట్టాలన్నీ కూడాని. సో ఇంకో పట్టాయి వచ్చేసి ఇది కూడా పట్టాలే అండి. ఎవరికైనా కావాలంటే తీసుకోవచ్చు. సో హోమర్ ప్రైజులతో చూసుకుంటే ఈ హోమర్ ప్రైస్ చాలా తక్కువగా అయితే చెప్పాడు. లొకేషన్ వచ్చేసి అమలాపురం. ట్రాన్స్పోర్టేషన్ అయితే లేదు. సో సరౌండింగ్స్లో ఉంటే మీరు వచ్చి తీసుకోవాల్సిందే. అమలాపురం వాళ్ళు మాత్రమే నాకు మెసేజ్ అనేది చేయండి. అండ్ ఒకవేళ మీకు హోమర్స్ వద్దు మాకు ఫ్యాన్సీ కావాలనుకుంటే కాకినాడలోని ఫ్యాంటెల్స్ అనేవి అవైలబిలిటీ అయితే ఉన్నాయి. సో పేరు అనేది కూడా ఇందాక చెప్పిన హోమర్స్ లాగే సేమ్ రేటు. సో మంచి పేరు అండి. ఎవరికైనా తీసుకుంటే తీసుకోవచ్చు. ఇవి కూడా పట్టాలే. అండ్ లొకేషన్ వచ్చి కాకినాడ.